మురిసి మురిసి వెన్నెల్లో తడిసి తడిసి ఆ నీలి మేఘాలలో ఆనందం అలలు ఎగసి అనుబంధం మనసు విప్పే ఈ ప్రేమ రాగాలలో దివిలోని తారకైనా దిగిపోద నేలపైన చిరుగాలి చేరుకోదా ఏ కడలి తీరమైనా దివిలోని తారకైనా దిగిపోద నేలపైన చిరుగాలి చేరుకోదా ఏ కడలి తీరమైనా ఆ దూర తీరాలు పయనించగా ప్రేమాను బంధాలనే పంచగా ఆ దూర తీరాలు పయనించగా ప్రేమాను బంధాలనే పంచగా నీలి మేఘాలలో నీలి మేఘాలలో ఆకాశం మురిసి మురిసి వెన్నెల్లో తడిసి తడిసి ఆ నీలి మేఘాలలో ఎదలో భారం ఎంత ఉన్నా సాగేటి పయనమే రేపటి ఉదయం కళ్ళలో కనిపించే స్వప్నమే కలిమీలేమి నీడలుగా నడిచే దారిలో సాగాలిలే ఎదురయ్యే చీకటి వెలుగులో కలిమీలేమి నీడలుగా నడిచే దారిలో సాగాలిలే ఎదురయ్యే చీకటి వెలుగులో నవజీవన రాగంలోన కవిలోని భావంలోన వెలిగే రవి కిరణంలోన కురిసే హిమపాతంలోన ఆ జీవామృతాన్ని కురిసేనులే నీలి మేఘాలలో నీలి మేఘాలలో నీలి మేఘాలలో నీలి మేఘాలలో మీరు అసలు మనుషులేనా? డబ్బు కోసం ఇంత నీచానికి దిగజారుతారా? అంజలిని ఎవరు పట్టించుకునే వాళ్ళు లేరని ఆమె జీవితాన్ని నాశనం చేయాలని చూస్తారా? వీలైనంత త్వరగా అంజలిని పెళ్లి చేసుకో. రాజుని కదలకుండా నిలబెట్టాలంటే అంజలిని పెళ్లి చేసుకోకూడదు. పెళ్లి చేసుకుని వదిలేస్తా అని బెదిరించాలి. నువ్వు వెళ్ళు. నన్నేమీ చేయలేక నా కూతుర్ని అడ్డు పెట్టుకుని ఏదో సాధించాలనుకోవడం మీ మూర్ఖత్వం. చూస్తాను నీ దుర్మార్గం ఎంతకాలమో అది చూస్తాను. హలో, నమస్తే. నువ్వా? అవును, నేనే. ఎందుకు వచ్చావు? నీతో పోట్లాడదామని. గెట్ అవుట్. మళ్ళీ చెప్పు. బయటికి పో. ఇంకో మాట చెప్పు. నువ్వు చాలా తెలివైన దానివి, అందుకే తొందరపడి నన్ను ఏ మాట అనవు. నీ కూతురు కాబోయే మొగుణ్ణి కదా. ఆ మాట ఇంకోసారి అన్నావంటే నాలుగు చీరేస్తాను. ఆ మాట అనాలో అనకూడదు అంతా నీ చేతిలో ఉంది. అబ్బా, మీరు అలా నిల్చుంటే నా కాళ్ళు నొప్పి పుడుతున్నాయి. కాసేపు అలా కూర్చుంటే పోట్లాట మొదలు పెడతాను. అడ్డమైన వాళ్ళని కూర్చోబెట్టి మాట్లాడడానికి నాకు తీరికలేదు. వచ్చిన విషయం ఏంటో చెప్పు. సరే, నీ ఇష్టం. అన్నట్టు ఓ విచిత్రం చూసావా? మా చిన్న వచ్చాడు, ఆస్తి గురించి బతిమిలాడాడు. మా పెద్దనే వచ్చాడు, అదే ఆస్తి గురించి బతిమిలాడాడు.